자꾸 따라하지 마요 자꾸 따라하지 마요 유치하게? 유치하게 강다정 과거? 그건 반칙이죠 그건 반칙이죠 일단 이렇게 그리고 제자리 한 바퀴를 본 다음에 빵긋 웃으면서 인사하고 안녕 이렇게 꽃받침을 한 다음에 왼발을 들고 깻깽이를 세 번 왜 웃어요? 그냥요 제 통수가 너무 예뻐서 그냥요 제 통수가 너무 예뻐서 그냥요 제 통수가 너무 예뻐서 You can take a picture with him I'll take a picture 일 만족해요 그만 가볼까요? 네 네 네 네